Hola. ¿Ah? Ah, also, casi da, kaso bari, ene lama ngao chuba chegenge, ene, alo wenpa yoge, nanda, to tiri chi shu ne, da tiri, shungu shu kan li yungo, da, shungu shu kan li yungo, da tiri insa, da shungu shu di, chuba chewa la, ale toma, ore da, lama ngao chuba di chida ngao zo, karshu bari, wang, 그러나 상대 지수는 게 왕타보다 동거 왕체 타고 어딘지 기대는 라면 지 왕신 나면 문도 아니 인지 미지 다디 가서 말해 라면 같이 봐 라면 같이 봐 아니 가서 다 체티 나야 기대는 차수 요래 차수 요래 어디야 이제 라면 한게 소요래 단다지 라면 같이 남신 나다 소요래 나린 좀 하나 요래 다디 공도 사대 다 라마가 주고 나는 거지 다디 와서 그래 어 된대라 저래 뭐네 대체 다 라마가 주바디 라마가 주에 나라 다 라마 된수를 니 열어와 어 300건의 된수지나 저의 건 된수니 열어와 다 라마가 주에 나라 저의 건의 된수도 소리도 저의 건의 선을 나가는 거네 어 300건의 많이 받지 라마님들 300주 좋다 그래도 와 올라마라 대바 간디 세월에 내 라마라 대바 마제나에 간디 스케와 세월에 어 당고 라미게 신이 어레 당이 디삼체 디슈잖아 저기도 라마가 저바나 에네 가셔버레 아 람리니 제네네 염레나게 난 야고야레 어 데네레 가레스나다 소디 라마가 저나도 소디 가서레다 조여거니 텐스데레도와 도와라는 거네 텐스도 숨고도와 에네 람리나라 아니 300번 텐스도 또 숨어도 와. 어 삼도 주저 다야. 다 남들도 쉬고 자신 말이 오늘 전에 쉬고 자신 말이 망한 거 남들 티인 봐. 어 티어 봐. 어다 티인스 티 양자 티 양자 씨. 이 씨와선도 마세 로로 거다 로로난 거래. 로네네 로하던 마세 이 소속이 티 년년 때 시에는 가는 오늘 저와 라는 토라 바가네. 이 삼을 주어 가서다. 썸놈 나를 좋아당지 좋아당에게 답신 당하고 다 남들 나를 삽질 뒤에 봐 이제 개비 신이게 신이 이제 로미 신이 뒤에 시달 때문에 쓰 때문에 편이 마 때문에 님이 되는데 와서 삽질 두야래 남들 나오뒤다 삽질 뒤나네 두대 나는 가로 리그리 뒤나라 남한가 주변 나라 리그리 다 이네 두대 삽질 두대 남들 나 삽질 두래 다 뒤에 시달 때문에 쓰였으나 로마 되기 네 라마 제대로 된게 최대라인 300 건의 텐스도 조여 건의 텐스니도 와 어다 드리 라마 거 주변을 조여 건의 텐스도 송 어디 다300 텐스 되라 에네 자와 대화 장화도 에네 가서 가리엔 제스 되는 거 같이 와서 다 사실 숨이 와르데 다 니드 소래 니드 소래 가려서는 가서 안데디 자와 대화 장화 대화 장야 다 라마를 대화 간에 스키와 치고래 마대와 더 간에 스카고래 오다디 대다 에네 가디엔 제스 체는 코베테 바스 오사비니 데 토레 달람레나라 티나네 사와 테바창아세 데 시우 자세마레다 디카드데 세월 사와 테바창아 칸데 스톤도 에네 곰자 곰자네 에네 라말레 테바 예답시야 에네 라말레 마데바 에네 로드 고답시야 오 딘데게 에네 카스마타 답시 나온거래 대체 다 되네 당연히 드린 뜻 좋아하는데 드디어 뭐야 아야 어디 이나도와 된적이 어때 신이 삽질에 대해서 들이 다 갈래야 그런 게막 때문에 어 대체 어래 달라만 가지고 알아 제가 가져요 그래서 달라만 가지고 알아 제가 제가디 오늘 전에 달라만 가지고 알아 견제 매 소요래 어 제주 성가 같은데
ene jante me son yore ene ten chu na jante chi yore ta ne de kan de re ya be ne se song ga ba chen be ma se re be ma chen be re san za ne ma re ta di pe chi di je tong ga ba chen bu ga la ma ju ga am ya ne de san ma san ma sen ba chi ten de chi ma ta de ma de je chu ma chi ma se ba za yin ne ya ma re kan ji ten chen na o ti za o ti se se she shu na de de jante chi yore de do rin jin Nagi rinji, lobe nagi rinji nizebe, nama nga jube, ini nyinguriji. Nyinguriji kandes, sijidwa, o tiri ta, ti tiri. Ta ti pyondre la mango yore. Pyondre tangpo te, ini saje kunga nyinguriji, ini nama nga jube dwi dwiyansi. Ini juzun tawa jenze gizebe, nama nga jube ntewa. Lugin chujwe pa gizebe, ini nama nga jube dwi dwiyansi. Ini juzun kawa chungu, timbe zebe, ini nama nga jube namshi. Lomé rekon, c'est ta lomé rekon wa, kun kon wa se dis, ta pe mi sebe chere, ta deshi shule che. Ta nga wa de en kama wa, chuta ja se, zebe, lama nga chebe, chende shikdwa. En ngu tu dama ba de zebe, lama nga chebe, sinti, nivyi pongsan, pe mi sebe ya woyore. En tenpe ni me zebe, en lama nga chebe, namshi, o deshi. Ta teni takar losan pande ji, pande, Nyanda ji zebe ni lama nga zebe dewa. Ta guwa di awanga di zi nyingu zebe ni lama nga zebe dewa. So, o mangu, ta mangu yore, ta dinde re. Ta dinde mangu yore, ta dina ni ta ta chushu dabu de ta oda dige de re. Ta di na ni je zonga pa chumbe zebe ge, ta di lama nga zebe namshi lume re wa kungong se de se shivu jire ta lekshi tā mēdū chūmī līkṣē jirē, tā dī mūne tāni, tā dī tā pia mīsībī tā sā chēshū jirē shā dī, dēvā yākṣū, dī tām chē kī nāni, dēvā pīw tākṣū tāng jēshū, o tā ngūne hāng sāyā jidū, o tīndī jirē. Tā nā ngē kī tā tēvā jirē kī rūpa, tā nā kērā ngī tīndī hēnā, hēnā kērā ngī kārchī nā tēvā sī nā, jirū mūchī kī tē kā sūpa tā pia līkṣē mēdū chūmā jī yu, yu tā yu yu shī mē kā rūpa, hēnā kērā ngī tīndī jī Tini kachi ka hasi, lawi ina. A kama jishuwa. A? Arwa. Chazan ta tanda jirumbu chigi ini, dinde lekshi emyadu chumi lekshi ji yore, yugi yugi ini kerangi kachi ni tiwa hasi na. Oda di karisi na ya, ngada ngada lo mianpa ya, dinde la. E lelo, lelo sawo. Aga nishin lo mianpa, lute mianpa dinde la ini, ta di wish chato, ta di wish chato. Ini ngayi gita, pe lamsang, pe tonga samki lamsang, 제 친구도 시에토야 어 된대기 된대기 시에토 다 간지 코드고 코드고 요약 시대는 게 TV 인스 진행 인사 주면스 다 준세로 저는 대대래지래 어 대체 아는 파지도 양자지 나 안에 냠도도 먹어 같이 이셔 아 다 알레 남아가 좀 무시가나 다 자치 무시들이다 자르케도 구루 판자 밈시카세들이다 그렇게도 남아가 좀 봐스 엔 좀데도 더 좀 봐라 차체로스 다디 당에 대화된데 시도 생주 등스 자르니케든 구루 남아세는 밈시 아 판자되는 아 마체 밤자 밈시카스는 아주 마체다 그렇게도 엔 남아가 좀 봐스 이제 다 생기 되는지 아 윔 가서 윔 씨가 해야 될 때 딱지 지어야 되는데 이 세부지야 와 하고 있는데 다 지나치는 데 스큐도 와 어디인지 이제 다 다 유사되다 로자와는 이제 상본 상변 주자 그래서 다 유디 다 자가니 저게도 주 유디는 다 유디 탈심 비체도 자세야 된 주사세로 와 다들 좀 된데 도저 선발 차세로 어디 당에 다 좀데도 도저 선발아 차세로 세게 도저 선발데 이게 미에 잡어데라 직슈도 와 남주 용다게 디디 좀에 디디 좀에 치드는 가서 다 정해 긴 좀 이렇게 벨하 바 가서 답에 미에도 좀 알다 도저 선발아 와 이게 미에 잡어데라 쇼도 와 이게 당가는 세게도 와 어디 디 말에 디 도저 선발 세디 딜 숨겨요 말에 디 가서 도저 선발아 차세로 세 도저 선발데 아니 야 도지 창게 생게 남나래
저거 도저히 생겨 남자 어디래 다어 딜로 딜로 거고하래 도저히 생발에 차체로스 어디래 아 되네 아 딜로 사비에 되네 도와 사비에 되라 아니 쉐발아 주게 차와 쉐발 니 얼굴 봐 쉐발 타진 봐 금세 인 당보를 최벌 제거는 삼발 당자와 니시 다 최벌 제거 되려다 자 다시 당부 드려다 좀 가자 반대 도지 선배 내도 유주와 라미 샤지 뺨을 최신 차 규체대 대대 반에 팀이 주말 레슨 방 너도 쉐바 되는 그 왜냐면 지스 다 뒤에 저 다시 방문 다 뒤에 침대에 가려서나 다 간제 다 뒤에 너도 쉬나 가려서나 다 너지 선배네에서나 산지 고마러 와뒤 토벽이 짜와 어디 유 어디 라마레 내 라면 샵이 빼마라 아니 이게 차치기 스테리다 아니 대에는 대등비 수요되는 차체는 아니 가르치게 하잖아. 아니 유망볼의 숭배. 아니 내가 아직 건강 수두네. 아니 너도 있어도는 게 대식이. 아니 네 아버지 니에셔스 어떠도 되려다. 되려. 나대 생대전한다. 내도 니스미 이시지배 그런 게 다니도 된배. 너주 선바된 너주 상견네. 고방토배 규 사월 규배스. 남의 꾀 참마시 샤지 빼말대 샤미 빼면 수수가 와대라. 고슴 그래 거네 지달 대비 수 소나무의 종아 지달 워싱도 주변에 제대해서 어떤 데래다 다 제대해서 때때때서 사제기 다르와 다 되는 같이 가서나 제 라면 샤지 빼먹어 그 뒤에는 같이 가서나 이런 게 된지도 좀비 인스타 데려와 어디래다 한번 되면 제대로 아니 뒤에 지시했잖아 라마테 땡비 수는 랑소 민발 제 마음 규매베 규망불을 숨바다 내리는 돌되되 쉐바 임베 이세바르 쉐데 니네 치자 멤버 그 외에 님버 지 어째 님버버는 놓고 와 오선다 딱 얘네 전환서 엠베 치자 많이 버셔 얘네 문화는 심닝 닝고를 베테네니 그 쉐바 쉐베 그 얘네 전환서 니에쇼 아세야지 진대 지뢰도 와 어디를 아 뉴욕 공대 망고야 돼서 먹어 왔다 뉴델 망고 쉬어져 다들 어느 망고시 된 그래 아 뉴욕 공대 어디래 쳇 다 치기 다 되게 어디든 세우 치기 치기 다 치기 다 되서는 그 대셔야 돼 대셔 다 대사비 다 사비 되니 봐대 이거 세번 열 거가 나다 다들 최저도 좀 받담자 신송아 어디래 다 최저도 좀 받담자 심네 다아 세번 무시 가라 얘네들 남아된 배추 얘네들 배추 제 내년 정도 시설 잡아서 내 당보로 좀 대주 제대로 봐 대인 믹스에 아니 대주 돌도 되는데 와 스타디 사제들 레는 라모고 하세 어디 대신에 다 타마데라 아니 라마로 그걸 사요 제와 스티레다 다 사제 당보 디디레 내도와 라마라 그걸 사요 대와 어디에 자와시는 디디 자신이 봐 대와 원굴 초도 도지 가자 원고를 쳐도 너지 아니 로변라니 대신시 조지 지든 감수비 교수님 돈이 오늘 자체 어디에다 아디 가르송 그러시나 아래 상에 빠지려나 아디 가르송 그러시나 아니 라마라니 교수님 산재 대신시와 탐지기에는 아 차책이 어레스 차책이 어레스 어 나타 오늘 이제 빠지러 왕이 싸워 어 원고쇼도 도지 있어대도 로변 라니 도지 로변 라니 지시 초지 지대 감슈베 두준 되는 건 자체스 다디 데레다 아 라말로 그걸 차게 태바 다나 라말로 그셔 제거 이제 가레스 다 전에 디스 제거들 내 용으로 와 당에 라말로 그두 제네 에네 에네 된지도 장비에 송송아 다나 라말로 그두 제거 일로 바고를 신다게 티네
ene chana lama la kudu che junse kare se na ase nga da la nge ene lama la kudu che de che ene ene chu chu ge ti che ba tam che ge tu sum de ene lama la kudu na ge do as cha che ge do as ta de re ta de one ta de ti sem na nya shi u je de ti ti shi mi ji to le nya wa ti ji mi ji to le nya wa ta de pe na chi ji mang ba yo na chi jing ga chu yong ro wa no chu gang ga lo le ngi ge ma ro wa ine di na ne ne ga che shi che shi de zo su sem na nya ro wa ta de one ine nya wa do wa ka zo ine nya ji re do wa sa ti lo de ta de ta de ta de ka zo ra yu tu ka le sha yong ro wa en sha de ne ti ti ka du de ka che ne ti chi de lo le sem ka ma shi wa 정나 책 내려라 쌤. 이 말씀은 평다들 니가 봤지? 니가 봤지? 딱 간지 비웃음 비상지 탐지기. 도주로변라. 도주로변라에는 다 책이 들어와서. 근데 다 말한 지는 겨울은 뭐지? 봐. 어떤 겨울은 뭐지? 나는 문화 전역. 어떤 비웃음지 진실과 탐지기 자체가 없다. 어디래다? 딱 안수다 아장 장으로 왔어. 세상 다 당분들 최근에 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 당분간에는 도지 산재 유고방 토비에는 주요사와 주요 도지로병 대량의 차치기 차치는 등주 선비인 인천의 예샤 송송아 다 되네는 차치의 준서 가르서는 아직 내다 차치듯이 교수님 산재 탐지 기준 도지로병에는 차치기 도와서 어디 된대를 다 대바 대래 대래 어른 다 들렸대 대신 자네 들다 그냥 미망 여름 무슨 든지 숨거래 개정문 든지 숨거래 아니 전화기 아 변화 모두지 등에 내가 영에 미질라니 아 아니 도 책도 잘 라베이나 만배당 군대당 아니 강에 챙겨 라베이나 아니 뒤 독주를 유배 이 모두지 된다 먹을 것 해버렸어 모두지 된다 아니 다 가서래 아니 지금 말하는 어떤 데 누구래스 이 친구도 어디 제대 되는 다고도 와 되는 다고도 와 변한 게 자신은 변한 당가 탐욕을 쉬우지래 탐욕을 타지한지래 돼 이내 당 얘기 그 다도 그러봐 아니 산지 순 가서 다 상황들 왜 사슴 산지 된게 누르 공격을 와 근데 다 그때 니 누디 아니 가서 왔다 좋아 어라 你留点缺点的信息差点啊，缺点的差这个的吧，是吧？缺点就细说呢，哎，那别行三个的吧。当然我天天印象他，本来你留点我的缺点稍微差点，阿拉们缺点的都是他当不选的大气的，差不多都是这样的，就是吧？缺点上面去修正，他你的我那啥呢？他什么可能别的？什么可能？哎，你他哪能给上面哪里有嘞？아 숨산이 르기 사상 르 거야로 와 어디에 인산다 변행이 기두시 인가 차차베이나 땅이 니에 에네 르기 나라 세타베 에 라숨산이 탐절의 차차로 다들은 변행 나로 오지는 나 타가지는 다시 다 나야 연구를 사야 연구 시야 연구를 이내 너는다 진짜 이내가 더 연구 말 중에 동해 가지는 다 라숨산이 되게 에나니 니에 류를 쇼대야래 순바진을 쇼대야래다 된대 인사 오 디나시래다 오 디나시다 초우주기 디시셔와 디시셔베에는 응아랑주 라마 보주로병라 들숨도 차체야래스 오 딘데래다 디시 다들 칭례대 대도와 민주 주의왕 걸 와서 소대 남바르다바 강한에 도변 도진 로변이 지 로변이 도지 이스 도지 로변란이 대신 쉬봐 샬라소의 초주의 지대니 강나 쇼게 쇼바 대남지 나도다 공다 주주의 두섬도니 전에 남바르 샤체와 제네스 데리시 제나스 데리시엔비 로마남지 다지미 시 라마로 그걸 차이베 그걸 차고 그 진세 때 마오 스테르 탈라마로 그 그거 진세 때레스 아니 초주의 상적이 아니 랑기 라마로 차지요나 아니 소소당 아자자로 와스
겨울 무슬라 변화 마디니 미션은 사도와 아 초주 산지기에는 겨울 무슬라 다 자체요래 다 난제에는 왔다 마대버체 로다시나 엠페 미세 다그 시우지다 니워심버레도와 데레 다디 유유공 데레다 에코니엘 두바 시자베 시자와 데오라시베 까말루바 두데스 시베라 두세와스 되게 땡주 땡주 남세도와 땡주나 텐데스탕도와 대야 파과상 되발레스 좀 되는데 대시 같은지 고등 선도 도도지 도도지 상 상 되발을 뭐부터 로빈 로빈라 대시와 탐지지 시다다와지스 그리지부 대시와 탐지다 대류선바 탐지지 찬주지 선수 따와 차오스 대시 실시나 로빈이 찬주지 샘다 냠시 남반이 소매도스 다들 다다래도 하나라 차세 준서 가르스나 산제는 다 따고 가르스나 로빈 로빈의 창조주 샘당 냠신스 창조주 샘당 냠신스도 다 부귀를 예배되도 이미지시 다 대당 냠신스 남반이 소매도스 다 간지 산제도 군인이 제발요 말했어 제발 매인사 다 부귀게 되도 예매다 산제게 부귀게 되도 예매를 제발요 말해 대대 인사 다 산제다 산지를 차세원이 공가 차세월 했으리 리지보도 되나 그지 직전이 칸나 산지의 전용선 봐 진이지 크진 초라 중화 대탐지 두 숨도 다 하네 로빈라 티지 봐 탐지지 최배 양다고 최네 산지지 신들은 조심 대다 도지 이게야 이게도 진도 나자 티지 봐 탐지지 파워 나자 대저 통제 파 나자 대저 통제지 마오 다들 자산로 먹어 저 어디 내려다 엄마 갈래 갈래 된대시네 갈래 씨네 뒤로 와 사인하니 대신 나는 라마라 산제 통제지 들어봐 미리서 다 라마라는 산제 통제지 보초에서 내려와 내 라마라 산제 통제지 간데 된데 그 셔츠 사진을 지금 말해서 라이나 대 라마가주 남시나 가슴 신이 상에 라마 산제탐지 되고 미리바 미리바 셰바 마이데 연담이 말했어 연데 덴베 로마라는 코와드 연데 덴베 가자 연데 덴베지 세남라니 코와 점스 에너 라누 삼베지 된 남이 군도 됐어 얘네 라마 빼데 아 당에 세미 방문 와 그다 라마 대신 민사 방면 산지 제장 다도 대라 최스테도 와다 데리다 어 데리다 되네 초슈 산지 찬 초슈 산지 셈베 다도 대라 뒤에서 왔다 데리다 시리샤야 다디엘 뭐 먹어봤지 다 노조로 변선에 가서 있으나 상하게는 다 왕국 유시 명하나 라마델 노조로 변선으로 와 노조네다 가서 다 상하고 와 어디다 내려내시래? 나도 내려내는 너무 가시. 내려 돈에 준 소화야 맞다. 자기 말 준. 어디 내려내시? 아 사기 니바데 그거 되게 쓰레 니스 인구 차별 수치된 바스. 다 믹스에서 다 인구 차나 다 인구 차다 인구 차나 간에 쳐버렸어. 다 남아도 인구는 인구에서는 요 잡으세요. 다 그래서 시에서 마시는 인구 차에서도 가나. 배샤 표현인데 쓰기가 맞아요. 근데 저거 쓰기가 맞아요. 인구 수대 남주들이 아 남주 같은 인구 실수도가 그런 공부 다산 인구 실수도 걔다 망자 되는 땅을 쓰기 거기도 와 쓰기로 와이 말해 네가 무슨 인구 써야 돼? 뭐 들에 가서 아다 묘자야 되리다 시에서 마시나 라멕에 샵도도 해야 돼 어디를 닝고스타디 다 초도 되게 두숨도 깽고르메도 깽고르메도 제 테메스 뿜발라마 닝고르신스 샵도 지외 차지오스다 어떤 면제 표현으로 와 면제 메도도 지외 면제 표현에 테모자네 에는 최동에게 라마 제라니 소주기에는 차세월에 다 차세월에 인구스들이 차세월에 인구를 야랑 다들 맛이 된 거로 와 땅에 어디 증대도 와 아단다디 사
아, 직접 순발이다. 또도 대화돼, 대화 주변권에 란데, 나들로 소리, 들숨도, 긴고대 면제, 매도기 순보단 제와, 무왕무도 단에, 태멸대에, 태모자대에, 아니, 최든배, 라말라, 니은구르신, 샤블로 지휘 차지오스, 언다들, 자기 룩설리와 차치리와, 강발라 차치리와, 들이. 다 믹스해드려, 단 이만 믹스해드려, 하나? 이제 다음에 강간을 차체 오래가서는 다디 남아 차체 그래서 나는 다디 도주래 다디 믹스해지 오래 김밤이야 김밤이 사불라 지금 매번 밤에 담주 나서 늘 다디 요즘 준비 려 차체 다디 나도 신발을 쓰고 말다 김밤 신발을 차체는 내 내가 민도 왔다 미 변형 아주 김밤 남아 망고 열어봐 제일 아주 신발은 아주 그 남아 남아 신발들을 차체는 질러들 개개 균균이 말고 자체 세워라 다 단단히 가르잖아 다 챙에 될라 로마데 라존체 라존나니 년년서 생겨놓지 근데 자체사데 김바이나 아마데 김바이나 다 가르쳐 버렸으나 김바다는 서비스나들이 길론이나 길론사바 아니 그 라바심바 아니 기술 기술 아자자 길론이나 길론라바 라바 심발라 라바 김비 차체 추고 말다 추드벨로라 하 배미선 디레 오늘 담다 심발다 엔데 인사 다 하나 딜라 다 가르쳐 버렸어 다 도줄래 영어도 와어 디레 달덴 대쇼 어데 다 도줄래 영어도 와다 하나 차체 고나 라마라 차체 고 송도 차차 마저 라미 샤브라인 수수 주우디 또는 차체 고래서 수수 주우디 수수 류기 류기난 자 쇼쇼도 어쇼디 고대로와 쇼대로와 엔라미 그 차이 마쇼디 가래 샤디로와 어디나 다 수수 자 쇼쇼디 라미 자 쇼쇼도 보지 다 굴류기 자 쇼쇼도 샤디로 딜 자체 오래서 다 된대 하나 키마 얘네 가져왔어 다 라마디 결론체 얘네 라마디 키마 얘네 땅 알아야 기도된대 열어와 땅 알아야 기도 배나 나는 내 얘기로 결혼지나 딱 되기 당 알아 사천에 되기로 했으나 어디다 사천에 되기 말해서 어디래 이 믹스에다 근데 사는 가르치고 그래서는 수수 최수가이나 근데 라마디 라마디 수리 가려나 라마디 그 뒤에 라는 군다든지 샤 야면 차별되고 샤 근데 류기 군다든지 차별되는 차차와게 차체 예지권에는 남아들 사제 오래서 아마 팀바들 사제 오래서 어디서 이거다 템바도 저기 이 아미 믹스가 아 다다 다이나 템바 베트 고슈 베카즈 템바 냠샤 다 베트 문에 전에 템바 냠베 냠다시오도 다 팀바기 아마 자월을 얻을 수 있는 팀바라 사제도 다 문에 전에 다니 사원이 요마다 시다 스리랑가다 타이완다 두스 시다 타일랜드 두스 시다 그롱기 라붕기 침발 구구치야 된다 싸니 요 말해 근데 지 속어 말해 가래 지는 가려서 띠 뽑아 말자야 아다 라도 중앙에서 텐데 뽑아라 피는 샤라 뷰 샤투 피는 샤라마 진데 도와 가상의 직샤도 와 이게 이게 페이스북 간 모델 간 직샤도 와 칸데치도 닌체 페르페페페 여러분들 표현도 가라. 실 싱글 여러분들 표현되는 거지. 아니 샵제 왔다. 샵에도 가서 왔다. 강제 가서 시선 마시는 강제 말해 왔다. 결론 간가. 아니 건도 표현되는 니마 차고 가는 샵 책으로 와. 아니 랑가 스피슈. 샵 시고 영화 쳐도. 아니 근데 내가 먼저 네 와켈라. 켈라 봐봐. 여러 켈라 봐봐. 아니 사가 땡지. 엔티감 추셔. 다테니 페이드. 다테 문은 항상 알아. 아, 당연히만, 먼저 담바 시에시도 된대. 여와 타시 성 챙기도 와. 어딘데래? 어디 딘데래? 어디 딘데래? 엔티감아 선생님들이 표기도 와. 그새 지금 말해. 그새 지금 말해. 다디 마저 인생 가르쳐는 그새 손님 연구야. 대신에. 뽑아 전부 쉬우지. 나 쉬우지. 그래서 침발을 당하였어. 요구적으로 진짜 말다. 진짜 이게
요 말자. 그럼 인제 꺼내나? 아니, 신발은 진짜 지게나? 아니, 신발이 손을 면도 그래? 아니, 아버요 말했어. 아니, 빼는 게 망해. 저를 무지, 니네 누가 저를 무지 남다나 요다. 가서 와라. 저를 무지, 아, 다, 진짜 싫어요. 다 남다나 요었으니 싫어라. 저를 무지, 마음 되게. 부딜, 저를 무지, 따와 숨겨서라. 아니, 저랑 입에, 부부신 다 되지니? 저 부신 다 되지니? 아, 말, 되네, 파마라. 라면에 되는 막, 키우는 거든, 걔는 주니 키우는 아니면, 아니, 니 맞이, 15나라, 아니, 소자지 키, 소자지 남여사로 와. 근데, 아마 걔가 씨야, 아싸지. 아니, 니, 소자지 다 강을 쉬는데 다 계열했어요, 다. 그거 어디, 때도 자로 와. 어딜, 파마를 쳐야 말다. 등산, 어제 다, 라면에 지도, 아와드 속에는 바도 너 출시에 담은 출시가 제 담은 드는 배샤 망고 드 고르 망고 드는 고르디 파마를 때 파마니 와라 마땅 한다 페야 요 말해 이 파마를 페는 늘 쳐다 파마 마니 와라 치러 와 어디 데서 안 나요 마다 수수기 수수기 한 칼에 잡아 드려다 미 대버 표시하 주시도 대베 거는 라마다 견딜 표시하 주도 제가 고르시 고르 그렇어요. 다들 양가 죽으래. 빼미세 양가 죽으래. 이제 영의 말로 주시슈이 마. 이만 가서 아진 땅들 가라. 아니 가서 먼 거들라. 가서 다니. 아니 롱자가 땅에서 롱자가 땅에 아말라지도 김순발에 먼 거들 김순발 아말라 견고 견고시도 엔티자 롱같이. 가서 군다시 다들이 다들 파지에 통과로 와. 그도 군다시 하야래. 군다디 군지 로드를 이제 생기게 군다 샤하래 어떤 데서는 이제 런던에 아마라 되게네 예를 들어 바구 진리스도 세계 바구 된 영화 능이만 가서 길 따기 와 진리스도 자바시스 단달의 미를 찰나면 샤데샤 자바시스 카체시 지난 지로 닝바 닝바 닝자시도 지야트 엔도 전 모놈 잡자 모놈 시로 시작은 알 먼저 테스 알 테스 나는 이제 자체도 야라 야라 용해도 테스 오늘 신오 되면 이 코리 코스도 된다 오늘 거기 된다 오늘 뜻이 있어나 코스도 신나 잡을 수 있어도 미리 대비 대비전에 표시해 주는 거로와 오 다들 사이나 그 미세비 그 양간 여도 그래 다들 들어야 다시 거장 맞잖아 그 미술 다가서 미 생각 가고 진짜 샤죠 된다 다시라 진행 가시라 요 말에 이때 스타그리 아 이네 다 꼬디 빼 내가지 버려 이네 인상 가서 파 주드네 라벤 다 먼저 뒤 군다랑 아빠 마당 가서 먼저 아지 스터디 가면 자당해야 되는데 여러 칼라당해 젠젤레 산에 땅주민도 스텐데니 이게 대시 자고 어 관계 미디 체스 다 등문에 레스 그래서 배샤테 마마도 즉 롱자베 배샤테니 마저 배제치에 땅에 말한 것은 수 사야 돼 이마 쪽 등에 싸워라 어디를 대신 꼬든 양가 죽으래 어디를 대리 인사 다 단다 쉬고 어디 어다 파도 와게 어제 제나다 라마 침바이나 간다 쇼가 쓰러 와어 다차 라마 침바이나 다야 김에 침바를 차 맞아 쓰려 말다 야지 노려온다 단다데다 좀 다르 좀 침바 침바로 와다 됩니다 너 라마이나 다 라마도 배나 배나 그러면 라마 자시면 다야 나를 쓰기만 하는 줄야 전화도 고 건너 태용다 야그고 고란 차 쓰시는 다오지 등향마 들로 주시오 등향마 또 마신경 네 라마 댄스들 신이 댄스들 시계를 나 잔이 시계 말게 시 라마 라마 기시 아래서는 신이 댄스들 시계 누가 나를 하고 치시는 거 그거도 와 아디 잔이 말다 어다 나라 하고 치나 다가래 맞이나 다가래 나라 무인 고금에도 나라 직타지도 전화서 응유체들 팀에 전화서 나라 응유체 라이온 삼네 팀에 다 캐면, 레와 캐 캐면, 아, 어디에 인사, 응, 이디 셰야디,
chāngāsā pēngā chīt shēbēyīn, ānā chāngāsā māsā, ānā mī tī tāngē kī, YouTube nāl tāngē mī tā tōngdā māngu dū, o tī sū kāngā lā pēngā chīt shēyī mā tō, ngā lā shē, ngā rāng chīt shēyī tāni mē, nī mā tī shē rā, sē rā mē kī, kā zē kī nā chī yor wā, sē rā nā chī lā, ānā sā sāng chē mī nī kī, ānā tī mī rē rī yor wā, tāng zē rī rī tāng kī rā wā, ānā sē rā mē sāng zē rī chī yor, kā zē tī hā, pōmbar kāng zē nī chī kī rē, kēn sū gu rīng gu chī yor, o dē sī lā rī tā, kōng kī zē kia tā, zē kia mī, o tā sē rā chē kī, ānā chāng zē tī yā lā yī chī mī chī, Chay gu gu yos la ra. Chay la du la sere che la chansi dara pali nyi ke ra yung du kona la ra yung garo wa tindu ra yung garo wa. Ti yin zang, hini ti nashi mian da yang. Chinti nashi chini yang nga la kushu che se de ti chalang su zani masung wa. O tindu re. O di she. Ode, tadi chimba, chimba me salbu la, jide meba pangwe chis. O, chimba desu, shindagi ene, mera meba pangwe chidu, ene tamche la su dun da des, ene tamche da ene gunda la su wa dun la sha nes, ene tushu zimbe se na, rajung re, rajung be mingra wa, ene lue cha ces, lugi cha ma se, lue cha ces, tiri. Tushu zimba se rajung se garda, chimbe chimba la cha ce e bar, chimba ina, suzu chimba je lama de chimba ina, Ti chāt māsa sīkyo mātā, ti chāt cē wārī, inji mīsī cē wārī. Ongā dhīrī, tā tī dhīrī inji chē. Tē o dhīrī, tā lūjū dhīrī, lūbīn cāntō gōmī dhīrī wā kāsō wārī, chīmbā rā wā kōng. Nī wā ngē dhīrī mā nā rā, kā nō jī, cāntō gōmī dhīrī rābjūn yī bē sō rā shē dhī wā. Ongā dhā rābjūn dhā dhā rē sē dhī, rābjūn nāng shīn rē sē dhī, ngē rābjūn rē sī lāb dhī wā tā mā chī, chī Gonda, o de de enzi di no sha, o de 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 di ka no sha. Che zang lobyan chanda go miyo di chimba ra wa. Chimba yendu, ene kong yaama pe di tawa du zuki, kong lupe kushe shu chi yo ro. Kushe shu den kong ita di nyeba chimba ra sha gong chi. Kona kawa pe ni ane janya ki kushe, ene chaad nam ki pe gire es. Shingda du zan na pe du di. Ene janya ki kushe chaad nam pe di, ene mi kushe chana, ene mi gunda di la cha se wa rogu ra wa. O de de enzi. Dere, ade pavan karu musheki kakyun chi nangyo zandila. Tengsan tende togwa zanyan minyungwes. Tawe pime le cha ma se zang cheba di, cheba denpa nyembe ta res di pavan karu muche dindu sungduwa. Di denpa re da. Tende zanyi, kaso, chena wana denpa nyembe ta re. Dende pime ina da keba yomare. Kimba, umu kari ina keba yomare. Kimbe ge ina. Kazo rajungi chimba li yoja, zip zanya rungumare. Chizangi ma nga gumba dewa dhudu tsebu shushitu. Kala suri chigiri wata, tawe kala suri. Tadi nyeba chumbara wa. Pe nyeba chumbara tadi, unyo dhani chik kaso ure. Nyeba nga dhebun tang, tad sere da dewa dhudu majibu shushitu. Tad jema nga kazo tongsiru dewa tingda. Ndi tenyo. Kansi na dhe me tawe yo juin dhe nyeba chungu shuji ra, suzu dhigo shu sa ya. Raha lu pa yo juu ra, tawe kimba li yo juu sa kawaya ra. Da jinda yi na hali ya yo ma da. Suzu jinda yi saka che tawe yo juu na, ane suzu agin pa nyingu che wa di pet. Da kazo kanji la su che ra. Chi chidu ya wu che ra, ta jia tang, ma jia tang, ya wu che ra jie pi ra. Ya, so jine ya, tawa di, tawa tsuki suzu la, yo jarwa. Ta di zi diwa shuji, diwa tsumbari, ta di zani chenye maare. Ya, dinde zani chenye maare. Loma ngu chi nye la re. Ma dine ma jime sene pa uyu. Ushu jidu, ta di sende shugu me. Ma kona ya gu dunde. Ma di dine ma dine kushu di gishi rida. Anime, Ti pime shidu di chiye pime maari shenda ra miri shenda yejin mishi pime chiri. Lu chumburam re mindu ya lu shushanga zi mendo, shushanga shidu yi sar pime di. Gishila korangimi chata di pime di liyo aji kukur.
두고 나이 대통령 모시고 사실 남산에 대한 마동도 전에 유심해 어디래 나는 짠이 없는 거 어디래 아니 자외에는 별명 싼 말에 신발을 근데 전에 하고 있는 거 아니 신발이 수 자활을 그려서 그러면 자외에는 신발을 그려서 해야 된다 가래 그때만 야단다 허공 손으로 때만 야단다 따라해서 이상하는 저 중계는 별명을 싼 맛에서 시기도 제 냄바를 했잖아요. 나오면 돼. 나이냐, 가비냐, 다할라마나 그 실체 그래서 다와 시에 등에 접촉증이지. 하여튼 이제 통도에는 미만이 배트 대가 로그로 와. 하여튼 이제 배셔 걸려주던 게 다가 된대로 봐. 다 야가 되지? 근데 지금 말했다. 에, 오늘 좀, 다 항상 해야 되는데 누가? 오늘 항상 하던가. 이만가 도지 때는 루드래. 루즈 루드 가나네? 아, 동공원에서 사강가 사는가다든 가로 대회, 가로 대회. 근데 얘는 아, 드디어 갈라서 뭐 갈라서도 얘는 하얀 당담이라 망고. 근데 이제 얘는 아들만 대화 아마도 대화되는 가시 시도 대문에 대문 로스링 되셔. 감개 당부 쉬고 짜기도 에 당부 쉬고도 감개 힘들잖아. 근데 늘어 당한다. 중 정말 되면 늘어다는데 진짜 늘어당의 인사 다디 통대 왜 세면 가나 쉽겠어 왜 뼈다래도 뼈다 아니면 하얀 데서 강화 건설 피 어디서 하든지 뭔가 열다야 대중 초시 이번에 나하고 쉬거든 이거 그래서 어제 시그 말와 아니 누가 돼서 통 근데 뒤에서 하든지 귀신 이슬람 아니 비밀진 거 하든지 그 간디 티발 야 노후와 내신 전도 되기도 하고 그거 때도 좀 조심 오늘 그 뮤직 쪽으로 그래 진짜 사는 마음을 알아서 그것이 이게 들어준 사람에 대한 나는 안 알아서 나도 못 살아도 아니면 아주 제일 쉽게 이 좌우하고 이 휴가 이 근데 내 제대로 된 때가 다시다. 그 가자고 해서 나 저한테 간대 제대로 성난 좀 못하기도 하고. 제일 야구 짜니면 그 슈만에 된대 짜는 많아 오르나. 근데 내 말은 내가 잘해 된대 짜네. 그런 거좀 못하야 내가 된대 짜는 많아 오르나. 어 된대 쉬어야지. 어 됐어. 다 되네. 아니 갈래 갈래 니 제에 가려서나 진도상이 세나 아니 갈래 갈래 말로 쪽으로 잘로나 쪽으로 봐다 나와 되래 다 다는 다뒤 되래 어 나는 차 맞춰서 나로 봐다 라마 침바체 아니 로마디 결론이나 아니 무슨 여기 차 맞춰서 송송아 어래 다야 딜 식세 걸다야 어래 다다 다래 다 참아제스 뒤치다 시어서마 다나 하나 인구자 아니 시비와 말을 했으나 하나 개론기 다 스스로만 침바되라 아요 춘 야초 말을 했으나 어따디 말했어 아요 야고 그랬어 다디야 캠원다 당 얘기도 듣지 캠원다 얘기도 자살 방법 여러 가지 거기서도 인제 별미세다 요 야채 위치에 말아 맞아 왔는데 짠이 망했다가 쓰면 라이 어딘데 다 돼도 다 된다 봐도 나와나 전지 샤워 또 연구를 또 수준 좀 근처한테 사자 담바 미래 방스 데려 와 다들 다 개대 라도 좀 로빈 킴바 솔라 유지 응어서 차 미세 맞지 라면 연구 함제 미자와 함 염나 아는 나마 단 인구 건강 다 아는 요 균자 좋은 말을 했으나 제 말했어 라미 체도 내 따바당사 그러와 다 라마디 어 수디 건강 라마 코란 다야 라마 수수 출시되 라마 코란 시기도 코란 잡내 코란 잡디네 라마 다이 지금 내가도 생각해서 그어내내 코란 내 따바거다 그러와 내 따바당사
dēng shiāng bā dāng, ān lā mē pē shū jī sē, mū dō dāng ā dāng sē, lā mā pē yun dē, ān mā dē dē wā mā wā yā lāng gō rē, lā mā pē yun dē yā lāng gō rē. Ā, ngū, ā dē rē, pē bā dāng, ān pā pē dū dū kā lā tā rē, sū pē dū kā lā dē, tā rē pā pē dū dū kā lā tā rē, rū bā, ā, yā lāng gō rē, lā mā, ā rē tā dī gā chē, ān tā ā rē tā dī ā lē dē chē, ān tēn jī chā bā, ān Guba dhubi, po nor biwa dhan, asoba, asoba nyingu, nyingu rin sishu nam, dushu chen ji is, dushu chen sina rabdung yinba. Guin nam tamze cha de is, en yela nge cha chewa, cha chewa dhan, tamba mibi, le gangba dhuwa so, bang di mi cha wos. Ta gangba dhuwa di di chi jiwa ma re, rabdung yina, rwa gilu, rabdung yina, ene lama digi, lama la cha chi jiwa ma re, jimba lama la cha chi jiwa ma re, ane gangba dhuwa dha soba di di chi jiwa ma re es. Rwa, ten ma yinpe ganga che ho res ta. Ten ta ya de ya lang ya, ane ta chi ka nyi shen ka, shen ta tsam che ho res. De de do, de do tsa wa na la sun yo da. Do tsa wa na kar sun yo sun, o do tsa wa les. Singi ta we wata wo le nyi ngur mi sa os. Singi ta wo sun, gen lo su de nam da de su wa. Wata wo sun, nga de wo su wa ta, su de miyam ne. Ta pen du kya sa pa de as. O di la cha che yo ma da, nyi ngur ma cha as, ma che as chi dang le ta di. Pe na, cha wa che ki, nga, chi mga zo, chi wa zang do ma se ene, de long ge dongba nyam be, gang sa chi la, ene, yo wo yo ma re es. Tenpo zon, o re ta yin na ya, tenpo zon lo gen chok do, tsurim cha wa na, nyi ngur cha os. Ta ene, ene, ene ka zo, ta lama di, so tse lama di, ene, be de, tenpo zon lama di, ene tsurim cha wa. Tsurim cha wa na si, be na, pamba shi ga gwe wa. Rwa, pamba chikza ma yinbe, pamba shi ga mi se, kanga che, sindi kanga che ni be, che ni, pamba shi ga gwe na ya, ta du di la ene, nyi ngur che wa re, ste de, cha os, nyi ngur cha wa. Ama da neba ta ni, Kimba yina yango, sundwa, dozawa na. Chaya san, ta pama de chik, neba de nyi, en suzo gu lo vien de la, bet nyingur che gores, enji miji che gores, sundwa, odir da. Ta dine yungur wa. Doba yung sikir wa, ao, tanga chawa re, tanga chawa yin san, eni nge ama dang, nge pao la ya, eni yuwa gyab chine, diga ayo ya sin. Tati inji, di tigri sanje ge gung sung duwa tanga, doza wana. Chimba le neba, te zang nebae, o tagi nge la song, pimi gole dukda, nidu kichi dukduwa. Ta mwene ya pimi, mwene tani ge chi, aman mola di deta. O tinte ina che wale. Neba ina te zhangi che wale. Yewa le ki ochoni ki na, nenga yo ma, duwa de ge yo ma re. O tinte inji mi che wale. Neba de chik che ne, dukde pama. Ningu, tati ngonzo de la ya gishi la, jingi shi yabu shu, gishi yabu shu dili yorda. Kunzo, koranzo, konanbe, ama le shabdo yabu shu shu uri ya. Pe yabu shu dung, ape sem gagudu. Ta gishi duzu, gishi pe mizu piuda rida. Gishi piuda dindere. Ngonzo ka gishi dindere. Ngonzo, o dindere. Ta di shi sawa duzu, shita taya mindu. O kunzo ina tami, ama, koranzo, ama la desu lami, shivu yabu nangaduwa. Yama chamchang chee ne, ta kanga yo gyab chee to, ta ti sunum sao yo re, zira diwa yo ma re, ya diwa yo re samtani toba nangu ma re, o di re. Ani suzuki lama yi na, yo go jaho ta, lama di kimba yi na ya, yo go jaho ta di. Ta ma se es, rwa, gangba ma tu es, shab ma tu es, te ma yinbe chao kanga chee sun to, o di re, o di re, ta di se. Tati ngā māngu shū tīyō tā, iri chanā tsāyā kōyā mārī. Tā sā tsā chī tūkā tī, tati kārī māgu yu sūmbā kūbī yu tāng tēng tā kua sā tati pēncū tā kua bī jūnsēn tāng kua lā, sābjī tāng pēncū tā kua bī jūnsēn tā nī, anī pāng lāng shā yu tsū lō sū. Tā lā mā tā nī lō mā tāng sūmbā tāng sī nyāng jū wē, pā yu tāng bū rū lō mīng tāng, lō mīng jā wā tā kua lā shās. Oh, tati
다지 쉬우 개좀 버르다. 수수기. 수수 당부. 다 라마다 라면 대화 따고 그래서 라마다 간대도 따고 다시 세워 그래서 남산 아니 치더러 태웠다고 지리오 말해서 치더러 태워서는 치지 되는 로아인의 샤이니 질로 남산 하우스 남산 사샤기도 그건 다시 전원 주님도 남산 미주당 샤기도 호흡 사샤기도 어디나 이제 진짜 짱이 맞이해서 야 다시 이제 암주니 여름 숨어도 와. 너구 우린 거지 키제. 저거 다 뒤에 강가 치면 숨어도 숨어도 와. 어디다 니래. 다시 뭐 왜냐? 남아지 저 청아지 난 것도 남산 교도 남산 교. 야 지지 난 것도 남산 교대 최슈. 내가 대전이야 가당해. 야 남아들 민도 세야나. 남아디 지세세 니세자. 엔 남아는 예미잖아. 네, 다른 맛이 용거를 다 쉬어라. 네, 쉬, 그럼 또 쉬는 중에도 군대 쉬나 가요. 나는 도저히 왕국의 유지 다 3년의 용거를, 올 용거를, 일단 단단히 쉬시는 내가 하면. 나는 도저히 왕국의 유지 나라 가르쳐 놔서는. 아니, 가서 나는 도저히 간주 쉬어라 3년. 찬나 도저히 나는 도저히 3년을 간주 쉬는. 아니, 라마는 니에메당. 아니 근데 저는 아니 가래 네가 간대 열어서 제도 제일 다 여도 장려 제일 산질 제일 간디 시월 간디 시 산질 오 된대 마송 와 된대 말아 하단 제비 지기 짜 짜고 줄지 짜고 줄로 와서 다 현재 하단 제비 지기 내가 짜로 다 스티케지 저런 맛이 맞아 오 저는 다 전쟁 시나 사버리다 남아라 니에메다 군대 시나 하단 제비 지기 짜 소진 야와 야와 너지 이나 세지 도와 된 누구 왔다 근데 하던 집에 다다 쇼 좋았다 근데 계속 쇼 상이 라만 담지 라다 아자자 라만 군대 신나다 아자자 라만은 예매 쇼 봐. 라만은 멸하시 당이네 하던 집에 이들 짜르 그래 나한테 라만 용서 이네 다 캐나 니 중세지 라고 빠오스 다 캐나 라만 도저 빠오스 명단 다 캐나 로고 전부 제시 왔어 예 쇼 왔어 근데 송야 제가 어디 있냐는 거 지금 싫어합니다. 된다네. 네. 제가 다 라마다 로미에게 와래. 라마다는 라마다 송발 담지 양주. 바위에 담고 로미에 담 라면 대화 따고 차스. 다디 라미에 대화지. 가서 대신이 되는 친구들 다 알아. 제가 다 라마다 라마다 로미에 바로 가서 라마게 허리 다 라메 로마 따고다야 로마 다 등산 위에 와서 다 라마 그 로마 수위 로로나 아니 배 추세 시작으로 배 추세 원하지 추세 배 통보되는 시오배 하장 배 상하게 추세 배 쉬우듯 쉬우므로 듯이 배 시작체도 나도 저 어떤 배 아니 로마 가질 마 용도 없이 그래 왔다 잡다 시 다음에 이제 나도 체인 의미도 왔고 그랬잖아 이거 나 진짜 라메야 라마 다제시 라마데 간데도 간데 열어서 밀 깨지티 소소기야 다제시 에네 라메야 라마도 다제 라마데 간데 열어서 에 라마베 라마도 자디리나 에네 최시야 연막대 당신 양도 그랬어 라메 최시야가지 그래도 당신 마성 에 라마 당신 양성아 다 라마 고랑 당신 양성아 다 라마다 라로니가 담지냐네 아니 저대 양을 넘어서 데리다 너니 님들 여신 대사여나 지기 양을 넘든이가 양 양을 송도로 와 지는 시련 시나 다 라마다 로미니가 봤다 그래 세상에 막 가를 도면 주지 바보게 아니 홀코데 여보이니 시래 코거 홀코데 여보래 홀코데 여보게니 도면 주지 바보로 로준이 봐도 다시 시도 라마디 여보 도우면도 다시 시도 다시 제 다시 세대는 제일 아니 다자란 라마나 라마 세대 레샤 로 준이가 쇼라 다자란 라마 세대 레샤 나 자란 최수빈 세대 다자란 게나로 준이 다시 세레스 당연히 자란 로 준이 다시 세웠어 로 준이 다시 세네는 최수야 말하래 어디래다 어디래 나시 마셨어요 라마들 세대는 뭐 시나이네요 유령부시라 구교 말해서
제대로 뭐 마셔 내는 다 됐어요. 그래서 어 된대래 지리샤 야야 다 되네 된대래 샤쇼 다 나야 탕세스들이 다 된대 샤쇼 야야 아 아니 어제 다 사교 두발이 받을래도 와 사교 두발이 받을래 다 되네는 어서 이제 둘다 제마되는 거 군수 샤기 가르스나 방책도 등산이야 또 이만 하시잖아요 아우민도 아니야 수분 내려 드리잖아요 아우민도와 진행해서 제말 잘하세요 나도 누나씩 찾아 단달라는 거참 되게 하다 참 퇴사를 저도 참 튜레 되게 애는 대화도 티에치도 배제 망불로 단대 잘하서는 게 대신 시다 잡아서 다 대신 실수 잡아 그 미세 대신 망불 잡아야 돼 어디는 티티 애는 실사 채워라 애는 티에치도 채워 티도 애는 양태 스탕 채기도 진행해서 누나 제마 나와서 별로나 얘는 나야 별로대 얘는 네 제마 되는 것도 제일 나와 어 근데 제야 다 되는 되는 샤워를 다 다다래 어다다 직진이 지난 적도 이게 로즈 시작하고 맛이 라마가 저 개를 무슨 개 때문에 개 얘는 꿈새 지어래 두고 잠도 쉬는 지어래 두고 잠도 쉬는 에 라마 카리카도 쉬자래 두고 카리카도 쉬자래 맞아 지나 엄마래 아니, 나는 거나 가서 그래. 개인살 짜기를 양양 짜기를 나야 나 개인 개를 무슨 근데 양양 짜기를 PT 연하자 면한다 양양 짜기를 아니 뭐지 어디 다다 아니 개를 무슨 아니 뭐지 승조 아 대대 승조 그걸 잠수 어디 다 개인 공부 좀 내려 봐 개인 공부 좀 내니까 그냥 쉬는 난거 말해 시단 그까지나 시단 난거 말아 뭐 개를 무슨 동원해 도지 쉬워 잠부러 와 도지 잠부 생각 들어서 깎여 되네 회사 하는 남아요 마치 깎여 만에나 야 아래 민도 다 하거나 당구시나 라면 깎여 나서 내 라마 되기 에 독자와 최초에 될 깎여 난 것도 와 이러다 신발에서 오 콜라지 나는 그 말은 가서 가네 로그래 그 말을 대해서 저거 로그래 삼선 삼선 되게 된대기에는 로메리를 가지고 남의 감에 저는 나가 말해 야다 말다 가벼운 남세대 남의 독자와 쉬어요 따르다 어디를 어디 지난 나가 말해 에는 참 잔뜩하실 남교사로 와 남세대야 나나 그득 공문에 공부 참나 가벼운 전 나가 말해 거기 지에 나가 말다 남주 남사들 애들다 남주 따와리시 가벼운 남사지 요래 가시 레즈니스 요래 그렇게 큰일 난거 말. 다 가기만은 개 공부 좀 잘하다. 저때 내달 나면 개를 벌써 있으면 이제 두개 나를 내네. 경할 그 가도 쉬 가리 가도 쉬지 않아. 경할 저는 나쁘지 않은 민도스. 하는 알아야 세와 주는 민도스 나쁘지 않은 민도스. 아, 개 쉬어 나고 마저 가르쳐서 경할 서동 땅 민도스를 했잖아. 그 나중에는 서다 땅이 걸어서 그런 거미 그 쇼는 서다 마다니 걸어서 하더라 그 성당의 민도스 다 개인기 갑자기 난게 민도스는 개인으로 컴퓨터 잘 하거나 어떤 몇 곳이 다다 넣어다 나중에는 남주 땡기라 서담지 땅 같은데 산이는 용마다 무슨 주시가 용마로 와 어피디를 용마로 아 건반한테는 용마다 건반한 가비 가족 땅인데 창조나네 그때 저는 제 살에 남사 기다려 쓰면서 들어 저는 남아 기다려 쓰면서 기를 찍 삼촌 슈 슈베 이나야다 각기 당이나다 공도도 아닌 이제 아니 그 야대쇼 남나 남산 저 슈그리를 찍다 어디나 시고 그것은 얼마게 쓰면 돼어치 기다려 쓰면서 들어 남산 배 쓰면 쉬워 남산 지혜 동에 쓰면 나고 야다 건강도 자신 나서 가생이 한 두자 쉬고 저 남도 돼야 말해. 기다려 있으면 거다. 아, 얼마 되나? 당가 지난주 죽음에다 말하나 돼. 아주 강가 아주 강가로 얼마 인세 강가. 아니 여름에 집값 변하는 게 말해. 그때 값 변하서는 아니 그 값이 나는 바지 세기래. 값이 타고 가서 왕국 가서 아 지금 죽으면 너다 간지 남아서 아침에 지겠으면 값이 타고 값이 타고 당가 인세. 값이 타고 당가 인세.
tāgbīr dāngā nā shi rēs. Ngā tāgbīr dāngā dāngā sī nā bācē shūg sēgir wā. Ngā lāmiyā kāpīyā dī dī dā chī kua rā dās. Lāmiyā kāpīyā chī kī nā sī nā kī rā bācē shūg sē rū nā. Tā tīng sā nā dvā yā mā rē. Kāpīyā tāgbīr dāngā yī bācē sē nā tī yī sēs. Dōng tā kāsā, dōng tā wāngu rū chī chī yī sī tā kāsā, nye tā rā nā tā wāngu wā rī chī kua rā chā rā. Ā dī rē. Shīlā chū nā tēlā chū sī, ā dī rē. Tā chī chī lā shū chū rē chā. Chī yō rē, wū nē, nye mā ālā lā mā tā pā shā, yī ndā yī. Ngā gē rū mū chī, nye mā dī rī sū ngā lō chū chī. Nye mā rā sā lā tā mā lā chū mū sō rā wā. Ā rā sā lā mā lā chū mū sō tū kā nā. Chili te sung sung tu. Chili te ten geyo di simze, ke, gogo chi su, en gogo chi te ten chik kakwa chik shaa rin sarwa de, di, kutu de le yas, tape, shu yu yu na mene shu shu duwa. Te singa dal te pe te kora, tempo toya de de rwa, oo di de chene, di de chene, nyuga ji ra jung sung tu. Te ra ni, ene pe, nima, kutu nyunga chi tepe singdaa do sungpaa, o tende yaar taa, chilab tende yaar hai. O tende yaar hai. Tengi za taa lami kaabiyo naa taa, ene lami changchoo naa taa, taa ngay taasali shuwe taa, jimbaa lume. O tende naa suna, o ngan zu kaalaa yaa maa rai, kyaaraan zui naa, o lami changchoo naa, pe lama degi kyaaraan zewa, kyaaraan zewa tatu yuwe taa rai, yiji yuwe taa rai, lami kaabiyo naa suna. O taa ngay taasali shuwe taa, jimbaa laa, taa tende laa guyaa yaa maa rai. Nani lāma yu chāngchū nāng kāpyū nāng sū na lāma dhī kīrāng nī yīshī yu bātā nani lāma dhī kīrāng tsāwa shū jī yu tārī lāma dhī kāpyū mā nā na kīrāng tīndē tīndē shī lōma tīng tīng jī rē tā tīndē yīn sā nani o tīndē tā shū yā yī tā tā yīn tā pēsī tīndē shū jī jī tā lā rō sā shā tā tīndē chē yīn sā yī tā o tīndē jī mā tā kī nā shī mē wā chē yīn tī jī mā tī yīn tā yīn tā Yaga cawa cuma yung kura, yung kasi yang baru syakin dah. Cawa cuma kala, yung lungkotan na di danju chudu di nalo, dati sangha sas, di danju chudu ke cuma chudu, danju chaya di, yung maung bala, maung bi, ta mirab nalo, penya chudu, di chudu zangma shiyana yago duwa, akha sangsa shiyana yang yago min duwa, di yin sa, sanyi nanyi yang, jinda, chupi danju duwa dang, yung dunba dang duwa dang, pechi yung ma le, dunba dang, kiwi chega sva diung maare, e gunga nganzo lele chene, ane nganzo ti shio wari yaa, baru shaagi shaagi, yaa yaa ane dindara zinji shi le yaa, taa shaa shio. Ooye gaari raa wei gong wei shingo, tendaan de waa maa lin zung wei ni, shi re se waa, ten zin jiang zung, shaa wei si de baa du ting jio roo chi, chang jio sung jio rin po chi, maa jie paa naa chi shi, che waa niang maa, gong ni gong do pe waa raa yi shio, Pāma sīndhī tāṁcīyā dhyādhāṁ tēngyū kēntrō tāṁ. Sāngcā sāmbā kāno sōcē vā dhyādhā kūñjī mālāṁ tō yō jī jāmbē bāvī chitār shēmbā kāntō sāmbā tēngyā tēshēn. Dhyādhā kūñjī jī sōn dhālō yā vā dhyādhā tāṁcīyā rā tō ngā jū sō shē pēn jā vā tāṁcīyā shēng ngā vā kāna chō tō ngā vā. Dā shēng kē sō vā dhī kē nyā sāmbū chū chē rā tō ngā vā rā yā Oh ya, ta sha shu. Ya, la Eh, so. gela tujina. Tuche, tuche, tuche. Tujina. Ah ya, tuche. Bir şeyler